কিতা কয় মেম্বার? কুনু সমস্যা নাই। ই খালি বিরিং বারিং কররা এখানে। কিচ্ছু কইলে ডাইরেক্ট কইতায় পারো। জি না, জি না, কুনু সমস্যা না, সমস্যা অইতো কেনে? আচ্ছা তে, তুমার কিতা কুনু সমস্যা নি? তুমি তো কি বড় চোখ দিছাও, কারণ কিতা? না, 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 আমার কুনু সমস্যা নাই। মাত হুনরাম আর তুমারে দেখরাম। আচ্ছা, ঠিক আছে, কুনু সমস্যা যদি অয় না, তে তো আর যেলা দেখাত আছো, দেখাত থাকো। দুখান মাত মাততাম আছলাম। দুখান মাত? পরে মাতবায় নে। সিগারেট খাইয়া আরি। জরুরি। কিতা কইতায় কও চাইন? না, কইরাম, আমরার ফুয়া ফাহিম যে, তারে কই পাঠাইলায়? আর আমরা বৈরাতি কুন সময় যাইতাম? ওই, ও চাচি, বৈরাতি কুন বেলা যাইতাম? টাইমটা যদি কইলেন তে সবার লাগি একটা সুবিধা অয় আর কি। যাইবে বেটা, পাগল অইস না। আর তুমি কিতা কইছো? ফুয়া কই? ফুয়া অইলো মইনে আর সাইদে লইয়া গেছইন গোসল করাইবার লাগি। ও আচ্ছা, তে যাও। আইছি তো বাক্কা কত সময় অই যার নানি। ফুয়ারে দেখিয়ার না, লাড়াচাড়াও হুনিয়ার না। এর লাগি জিকা করছি। তুমি আবার রাগ-সুগ করিও না। অইছে, অইছে, আর ফেমাইও না। আচ্ছা, আরোখান কথা জিকাইতাম আছলাম, তুমার ভাইয়ে কিতা ফোন-উন দিছে নি? না, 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 ইতা কিতা মাতো? তার ই সাহস আছে নি তুমারে আর ফোন দিতো কও চাই? আর কুনু ফোন-উন দিছে উছে না আমার ভাই। গুন্ডামি দেখায় হে আমার লগে, হে চিনছে না তো আমি হেলেনারে। গুন্ডামি আমার লগে খায় না। হেদিনকু যে বেয়াদবিটা হে করছে, খালি পারছি না, আর নাইলে ধরে ছিড়ি ফালাই দিলাম অনে। না, না, বালা করছো, বালা করছো, সব তার বাদেও তো আমার মার পেটর ভাই নানি কও চাই। মার পেটর ভাইগর থেকেও ছাড়িয়া দিছি, আর নাইলে তখনও ছিড়িয়া আইলাম অনে। ও চাচি, তুমার ইতা দেখিয়া রে গো আমার আফসোস করে, বুঝছো নি? আমি মেম্বার অইছি ঠিক আছে, কিন্তু আমার অত সাহস নাই। তার বাদেও চেষ্টা কররাম, ও দেখো নানি, চেইন চশমা লাগাইয়া তুমার লাখান কিছুটা অইলেও অইতাম আর কি। হুনো মেম্বার, অত বাপ ধরা যাইও না, হক্কলতাত বাপ ধরলে পারতায় নায়। আচ্ছা বাদ দেও চাচি, ও চাচি, মানুষ উনুষ পাঠাও, ফাহিম দেখো কুনানো গোসল করের, একটু তাড়া দেও, আমরা নু বাক্কা দূরে অই যাইতাম গো। এই, তোর অত তাড়াহুড়া লাগছে কিতা লাগি? যাগি, যাগি তুই, তোর বিয়াত যাওয়া লাগতো নায়। ইয়া আল্লাহ গো চাচি, তুমি দেখি রাগ করিলিলা, আমি তো রাগ করার কুনু কথা কইছি না গো। ইনো গোসলর জাগা, হে গোসল করাত গেছে, গোসল শেষ অইলে তো এমনেও আইবো, ইনো হুতার জাগা নি যে হুতি রইবো। ওই, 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 হাছা কথা কইছো। ও বেটা, তুমি আইছো রে বাবা নাইনি, বিয়াত যাইতায়, অখানো থাকি যাও। আমরা তো রুয়ানা অইমু নাইনি, শুভে শুভে বিয়াখান তাগাইয়া যাওগি। দেরি মাত মানছো না। রাগ করার কথা নায়, এখনো গাড়ি আইলো, বরযাত্রী আইলো না, তে আমি কিতা এমনে যাইতাম গি নি উড়িয়া? বুঝছি রে গো চাচি, তুমিও তো রাগ করো অখনে। মেঘবাদির দিন তো, কই তাড়াতাড়ি যাইমু গিয়া আর কামটা শেষ করিয়া, শুভ কাম শেষ করিয়া আবার আইতে অইবো না নি? আরে বাবা, অউ কথা তো তুমার চাচিও তো কইরা, কেনে খালি ওই ছালমো লবণ দেও, বেজার অইও না। তুমার চাচিরও মতি গতি বুঝা দরকার আছে, গাড়ি আউ যাইমু নে ধীরে ধীরে। আহা, অত মাত মাতো কেনে? ঠিক আছে, তুমার কথা। আব্বা, কত বড় বেইমানর ঘরর বেইমান তুমার ভাই অগু। তুমি দেখছো নি, হ্যাঁ? এ বেটি, এই, মুখ সামলাইয়া মাত। আমার ভাই জানোস নি, আমার মার পেটর ভাই। তুই আমার বাপ তুলিয়া গালাগালি করস কেনে? হ্যাঁ? তোর দাদা তুলিয়া গাইলেই তো আমার ভাইরে গাইলা, ভাইর বউরে গাইলা, ভাইর ফুয়ারে গাইলা, হে বেইমানে করছে এরা। তুই আমার বাপরে গাইলাস কিতা লাগি? ও আব্বা, ও এক কথাও, তুমার বাপরে গাইলানি আর তুমার ভাইরে গাইলানি। কারণ অইছে গিয়া তুমার ভাইয়ে বেইমানি করছে, তুমার ভাইর বউ বেইমানি করছে, আর সবচেয়ে বড় বেইমান অইছে তুমার ভাতিজা। ইগুরে আমি খান ফাইলই, দেখবা নি কিলান থাবড়াইয়া মারি। অইছে, অইছে, মুখখান বন্ধ করো গো মাই। আমি তো যাইরাম ইনো, দেখো না মদরিছ আলীয়ে গিয়া ইনো কিতা করইন, বুঝছো নি? আমার ভাইর বউয়ে মনে করছইন অতা করিয়া পার পাইলিবা আমার গেছ থাকি, নানি পারতা না, পারতা না। আমি অততা বুঝি না। আমারে কইছইন ফাইমর বউ আমারে বানাইবা, অউ আশায় আমি বই রইছি। আজকে আমারে ফাইমর বউ বানাইতে অইবো, আর নাইলে দেখবায় আমি বিষ খাইয়া মরি যাইমু। যিমু। হায় রে হায়, বিষ খাইয়া মরা লাগতো না। তুমারে কই না যে ইনো কিতা লাগি লইয়া যাইরাম, চেরা দেখার লাগি নি না চিড়িয়াখানাত মানষরে দেখাইবার লাগি? তুমারে তো যাইরাম ইনো ফাইমর লগে বিয়া দেওয়ার লাগি। যাইরায় তো আমারে অউ বুঝ দিয়া যে হিনো নিয়াও আমারে ফাইমর লগে বিয়া দিলাইবায়, কিন্তু হিনো গিয়া তুমার ভাবির মুখ ইখান দেখার পরে তান চেহারা দেখিয়া তুমি হকলতা ভুলি যাইবায়। অলান ডর ডরাও তুমরা, তানর মুখর উপরে দুই কথা মাততে পারো না। হায় রে হায়, অতদিন তো কুনু ঘটনা ঘটছে না। আইজ দেখিলিবা মদরিছ আলী কত বড় গুন্ডা, পাকিস্তান পিরিয়ডর আনসার সাবেক কমান্ডার অইলাম আমি। আজকে দেখবা মদরিছর খেইল। হ্যাঁ, ইতা বউত খেল দেখাইছো তুমি তাইন, কিন্তু তান সামনে গিয়ালে তুমরা হকল পানি অই যাও, যা থাকো আগুন অই যাও পানি, আর গিয়ালে মুখেদি মাত বার অয় না, বাদে তাইন যেখান কইন অখান। ও মাইসিমা, তুমারে বাবায় এখান কথা কই, বুঝছো নি? হারা জীবন তুমার চাচিয়ে গুন্ডামি করছইন, আর সবে দেখিয়া গেছো। আজকে তুমার বাপ মদরিছ আলীয়ে গুন্ডামি করবা, আর তুমার চাচিয়ে খালি বইয়া বইয়া দেখবা। কথা যেন জাগাত থাকে, যুদি বিলাই অইবায় নানি, তে কিন্তু খবর আছে। যেলা বাঘর লাখান যাইরায়, অলা বাঘ থাকবায়। বাঘ তো বেটি সব সময় বাঘর লাখানউ থাকবা। আচ্ছা, ঠিক আছে, অলান থাকিও। আর ফাইমর মামা হুনছি আইবা। যুদি ইকানো চুমকি টুমকি আয় নানি, আমি কিন্তু ইতা কুন্তা মানতাম নায়। আমি ফাইমরে চাই মানে চাই। ফাইমর মামার নাম কিতা জানোস নি? কিতা? কমরুদ্দিন, কমর ভাঙ্গা কমরুদ্দিন। তার কমরও জাগাত থাকে না, হে কিতা করবো? আব্বা, তুমি একটা জিনিস দেখছো নি? হি? চাচিয়ে লাস্ট কিস্তি আইয়া তুমার কাছ থাকি 2 লাখ টেকা নিলা। যাইতে সময় কিতা কইয়া গেছইন? যে ফাইম বিদেশ থাকি আইবো, আইতে সময় শপিং টপিং করবো, বাদে সীমার লগে ফাইমর বিয়া অইবো। অত কথা, অত ওয়াদা করিয়া, আর এখন তাইন কিতা কররা? আব্বা, ইকটার শিক্ষা যুদি তুমি চাচিরে না দেও নানি, তে আমি কুনুদিন তুমার বাপ ডাকতাম নায়। ও মাই, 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 তুমি ই জাত মাত মাতিও না, বুঝছো নি? তুমার যে চাচি, তুমার চাচির রক্ত দুষ, রক্ত খুব খারাপ, বংশ খুব খারাপ, এর লাগি তুমার চাচি ইলান অইছে। কিন্তু আমার ভাই, আমার ভাই অইলা মাটির মানুষ, তুমার চাচারে তুমি কুনু সময় দুষতায় পারতায় না। ও আব্বা, আমি চাচারে দুষলাম নি বা, হি? আমারও তো চাচার লাগি দুখ লাগে। অউ বয়সে আমার চাচায় চাচির আতে এখনো মাইর খাইন। বিষয়টা ভাবতেও তো শরম করে। সব তো গো মাই তুমার বাপ নায়, বুঝছো নি? আব্বা, তুমি দেখি বড় সাহসী দেখাইরায়। চাচারও আইতে সময় নু দেখলাম বা, ঘরর ভিতরে আম্মায় নিয়া দুম দারাক্কা খালি শব্দ হুনা যার, খালি কইরা, "ছাড়ি দেও, ছাড়ি দেও।" দূর বেটি, অনো উবাইয়া সময় নষ্ট করতে নি। হিবা যুদি বরযাত্রী বাড়িয়া যায় গিয়া দামান লইয়া, তো বাদে বিয়া অইযিবো একবারে। সব মাতো মাতে, সব তাত খালি ফাঁকনামি করে। তোর ভাই ঘরো বেটি মুরুগ একটা ধরতো আছিল, ওগু ধরতো পারে না। কইলাম, "ইগু আমার ফুড়ির দামান দিয়া আইয়া বাদে খাইবো, ফাইমে আইয়া খাইবো।" আর তো ভাই, ও দেরি করতে নি, যা, ও ভাই হর। তে ভাই, তোমরা দেখে তা করতাম। তোমার বইন ইগু কুনু মাইনষর জাত নি? এই, আমার বইন কস কিতা? ক ফুফু, ফুফু তোর। ফুফু, ফুফু কইতে তো আমার শরম করে। শরম করে? ও মাই গো। আব্বা, তুমি কও চাই, তোমার বইন অত বড় বেইমান আমরার লগে কিলান করলো? তান ই কামটা করা ঠিক অইছে নি? তুমি কও। আমরা কিন্তু এমনে এমনে তার লগে ইলান খারাপ ব্যবহার করি নি? মাই গো, তুই কান্দিস না। তোর যেলান কষ্ট, আমারও অলান কষ্ট। আমার বইনে কিলান বেইমানি করছে, ইখান তো আমি বুঝরাম। আমার গেছে টেকা নিয়া তার ফুয়ারে বিদেশি বানাইলো, আর অখন আমার লগে বেইমানি করের। তুই বুঝলি না নি আমার ভিতরে কতখান কষ্ট চলে? আব্বা, তুমি তোমার বইনর কান্দাত তো যাইরায়, তোমার বইনরে দেখি আবার বিলাই অইযিও না। যদি ফাইমরে পাও না নি, তারে কইলজাত ধরিয়া টানি আছড়ে লইয়া আইবায়। ও মাই, তুমি আমারে হিকাইয়া দেওয়া লাগবো নি, তার কইলজাত ধরিয়া আনতাম নি না তার গর্দান ধরিয়া আনতাম? আগে যাইতে দেও বাবারে, তারপরে দেখো তারে কিতা করি। তুমি খালি কান্দিও না, হ্যাঁ, ধৈর্য ধরো। আব্বা, আমি ধৈর্য ধরতাম পারতাম না। ফাইমরে আমার চাই মানে চাই, তুমি আগে কও, আমারে ফাইমরে আনিয়া দিবায় নি? ও বেটি, ফাহিমরে ধরতাম করিও, তোরে কইন্যা হাজাইয়া লইয়া যাইরাম। কেন বুঝস না নি তুই? বাবার কৌশল, আমার নাম কমরুদ্দিন, কমর ঘুরাইয়া তারে খেল দেখাইমু। অইছে, অইছে, তুমি তো আমার সামনে সব ডায়লগ দেও, সব বেটাগিরি দেখ খালি করো, আম্মার লগে বেটাগিরি দেখাইতে পারো, ফুফুর সামনে গিয়ালে তো তুমি কুন্তাও করতে পারো না। হায় রে হায়, ফুরিরে বুঝাইতাম পারলাম না। আমি মায়া করি করি মাথা তুলি লইছি। ইগুরে আমি ডরাই না, ডরাই না বে আমি। আমি খালি ধৈর্য ধররাম, দেখতাম চাইরাম তাই কতখান পর্যন্ত আগুয়াইতে পারে, আর আমিও তার খেলা শেষ করমু আজকে। তুমি আর কিতা খেলা দেখাইতে আব্বা? খেলা দেখানি যার তো তোমার বইনেও দেখাইলা। তোমার হুরু বইন, তোমার বিন্দু পরিমাণ সম্মান করেনি, তুমি তো তোমার হুরু বইনরে ডরাও। আজকে বুঝিয়া তার ফুয়ারে ফাইমরে বিয়া দিলাই অন্য জাগাত। এখন আর আমি আমার ফাইমরে পাইমু নি? সব খেল তো তুমি করো দেখা। পাইবে রে গো, পাইবে। কান কান্দিস না, পাইবে। পাইবার লাগি তো আমি যাইরাম তোরে লইয়া। তাইন যত খেলাউক্কা না কেনে, গুটি চাইল যত চালাউক্কা না কেনে, আমি ফাহিমরে তোর লগে বিয়া দিবার লাগিউ অখন যাইরাম, বিয়া তোরে দিয়া দিমু তার গেছে, বুঝছস নি? তারে আনমু, তোর আরো জুরে জুরে লইয়া যাইমু। আয়, আমার লগে আয়, খালি কান্দিস না। আব্বা, আমারে একটা কথা কও চাই, তুমার বইন তুমার লগে অত বড় বেইমানি কিলান করলা? টেকা আনার সময় আনাইয়া বিনাইয়া কত সুন্দর করিয়া টেকা কুন্তা নিলা আর কইলা কিতা, ফাহিমর লগে আমার বিয়া দিবা বিদেশ যাইবার আগেউ। আর এখন ফাহিম টেকাআলা অইগেছে দেখিয়া অন্য খানো বিয়া দিলা, আর ইখান কুনু কথা অইতে পারে নি, তুমি কও চাই। ইখান অবশ্য তুমি মিছা কইছো না, তুমি যেখান কইছো ঠিক কইছো। টেকা যখন আছিল না, তাইর ফুয়ারে বিদেশ পাঠাইতো পারের না, তখন আমারে ধরছে, তখন আমি আছলাম হকলতা তাইর। আর অখন টেকাআলা অইগেছে, অখন তাই অন্য খানো বিয়া দিলাইতো। তুমি মনো করছো নি অত সুজা নি বিষয়টা? ইলা বিষয় সুজা নায়। আও তুমি আমার লগে, দেখো আমি কিতা করি। আব্বা, যাইরাম ঠিক আছে, কিন্তু সাফ সাফ একটা কথা হুনিয়া রাখো, আমি যদি ফাহিমরে না পাইছি, ফাহিমর লগে যদি আমারে বিয়া না দিছো, তাইলে তুমি তুমার একমাত্র ফুরি খুয়াইবায়, অখন জানিয়া রাখিও। খবরদার গো, ইতা মাত কইস না। তুই কত মায়ার ফুরি আমার, এই এক বিয়া যদি অয় না, আরো 14 বিয়া আমি ঠিক করমু। না, না, অন্য খানো অইতো না, আমার ফাহিমরেউ চাই। আচ্ছা, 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 তুই যেখান চাস ওখান অইবো। তারপরেও তুই কান্দিস না, তোর কান্দন আমার সহ্য অর না। দেরি অইছে আরো। ফাহিমরে। ও মইনুদ্দিন ভাই। হ্যাঁ। আরে বাবা, একটা জিনিস জিকাইতাম। জিকাইতায়? ওই, ওই। কিতা, কিতা? ও বড় পানি, পানি বল, পানি বল। ও মইনুদ্দিন ভাই, আম্মায় যে কইন্যা ঠিক করছইন, ইগু কিতা দেখছো নি তুমি তাইন? কার লাখান দেখতে? এক মাত মাতছ রে তুই, এই। তোর মায়ে কিতা আমায়, আমি ছাড়া যাইবা গি নি কইন্যা দেখা? খুব সুন্দর কইন্যা, তবে কিতা দিয়া উপমা দিতাম আমি অখান চিন্তা করা। কিতা দিয়া দিতাম? এ সাইদ। জি। কার লাখান অইবো রে? ও তো সুমির লাখান অইবো দেখতে। সুমি? না বেটা, সুমি থাকি আরো সুন্দর, আরো সুন্দর। সুমি থাকি আরো সুন্দর? আমার যে চাচার ঘরর বইন সীমা, তে তো মনে অয় তাইর থাকি আরো বেশি সুন্দর। ধুর, তুমার চাচা ঘরর বইন অগু আরো সুন্দর নি? তুমার চাচা ঘরর বইন থাকি সীমা অইলো গি আরো, সুমি যে, সুমি আরো সুন্দর। আর সুমি থাকি কইন্যা আরো সুন্দর, অখন বুঝরায় নি কুনটা, হ্যাঁ? তে তো মনে অয় রে বা আমার মামুর ঘরর বইন চুমকির লাখান অইবো। আর পাইছো না কইন্যা, ও কালা অগুর নাম লইলায় না নি, অগু আর এক বটলা, অগু একটা সুন্দর অইলো নি? ওই, ওই, তুই ঠিকউ কইছস। এই, ওই তো, তোর মামুর ঘরর বইন চুমকি অগু আর সুন্দর নি, হ্যাঁ? ইগু তো বটলা, কালা, এরপরে চাইর আঙ্গুল বাট্টি, অতা আর কইন্যা নি বে, হ্যাঁ? তোর মার রে বাবাই, চয়েস কিতা কইতাম, ইগুর চয়েসর শেষ নাই তোর মার। এত সুন্দর, এরে তা তো হকলদিন তোর লগে বেইমানি কররা। ওরে ভাই গেলে তুই জাগাত। কইন্যা যুদি সুন্দর না অইতো, তাইলে আমার মায়ে কিতা আমার মামুর লগে আর চাচার লগে বেইমানি করইন নি, কছাইন? অইছে রে বা, তোর মার আর প্রশংসা খান করিস না। তোর মা অইলা গি মূলত বেইমান, তোর মা আর মামুর যে গুষ্টি, মামুর গুষ্টি, ইতা অইলা গি হাবু গুষ্টি বেইমান, বুঝছত নি? তোর মায় তুরাত লোভ করিলায় বেটা, আর নাইলে সীমার লগে বেইমানি কেনে করতো, আর চুমকির লগে কেনে বেইমানি করতো? মূলত কিন্তু তুই অতা দুগুর মাঝে এগু বিয়া করতে বেটা। ভাইরে, আমারে দুষিস না, জানোস তো আমার মা কিলা। এখন যুদি আমি রাজি না অই, তাইলে আমারে কাটিলিবা। এ, আমারে আর মাতাইস না রে বা, বুঝছস নি? আম্মায় কিবা নিবা চিল্লাইবা, লেট অই যায়, কুন সময় বার অইছো? তুই তো বেটা তোর চিন্তা কর রে, আমরা যাইতাম না তোর বিয়া। তে তো যাও, তুমরা গিয়া গোসল গোসল করো। তে তোরে যদি লইয়া 1 ঘন্টা যাবে, তুই তো আর নাতার গীত আইলে 1 ঘন্টা আগে একবার মামুর গফ, একবার চাচার গফ, একবার গর গফ। তুই পারবে নি গোসল করে যাইতে? আমি পারমু, তুমরা যাও গিয়া গোসল করিয়া সকালে আইও, লেট করিও না, যাও। ইয়ার আমিও যাইরাম গিয়া। ও, তুইও যা গিয়া, সকালে আইও। দেরি করিও না তুই বেটা, এ? সকালে আইও। আমি একটা জিনিস বুঝলাম না। মেসলাইট ইন থাকি তুমার কাছে গেল গি? মাতো না কেনে? যেমনে মনে চায় এমনে তো ফালাইয়া থইতে পারো না। পচার মাল তো হারি গেলেও দোষ আমার উপরে দিবা, এর লাগি সেইভে রাখো। কি সেইভে রাখরাইছইন রে? ও বা চাচা, আসল কথা কইলাও, চাচি গরম অইতা না। দেখো না নি, চাচির মিজাজ খুব ঠান্ডা, কইলাও। মিজাজ, আমার ঠান্ডা মিজাজ দিও তুমি কিতা করতায়, আর গরম মিজাজ দিও কিতা করতায়? কিতা? কিচ্ছু কইতায় নি? কইবার অইলে কইলাও, অত কাহিনী করি লাভ নাই। ওই রে গিট্টু, আজকে আমার টিয়া পাখিয়ে হাসি দিছে, মন ভালা আছে। তে দুখান কথা কওয়া যাইবো তুমারে। ও হুনো চাই, আইজকে আমার ফুয়ার বিয়া, আমার মন খুশি থাকতো না, তে কার মন খুশি থাকতো? কিতা রে গুড্ডু, আমি ঠিক কথা কইছি না? ও চাচি, ঠিক কথা কইছো, ঠিক কথা কইছো। ও চাচা, কইলাও, কইলাও, চান্স যার বা, তাড়াতাড়ি কইলাও চাচিরে। আমি বুঝতাম পারলাম আজকে আমার ময়নার মন বালা রে। ফাইমর মা গো, কইরাম আজকে তো আমার ফাইমর বিয়া নায়নি। দূর দূরান্ত তনে মেহমান মুসাফির আইবা। কইয়ার আজকে, খাড়াও, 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 ইয়া আল্লাহ, শহীদ অইযিবা। কইয়ার দূর দূরান্ত তনে মেহমান মুসাফির আইবা, একটা ইজ্জত পরমর ব্যাপার স্যাপার আছে। আজকে ইগুতা না খাইলে অয় না রে, কও চাই। এই, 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 কিতা রে? এই, এই, তুই। কই বেটা, দূর, দূর। ভাই গো, ভাই। দূর বেটা, বিয়া কর। খাড়া, অনো মাইর দে, অনো মাইর দে, অনো মাইর দে, মাইর দে, অনো মাইর দে। ভাই গো, আস্তে, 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 আস্তে। এ বেটা, কইলাম না আজকে মন বালা। আমিও তো দেখলাম মন বালা, চাচি, আসি, আসি। দূর বেটা। আচ্ছা, আচ্ছা। বুড়া কি শরীর বেটা, কোমর ঢুলি গেছে নাকি ঠান্ডায় জানি? না, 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 ঢুলছে না, ঢুলছে না। গেটটা ঢুলছে। কত বড় সাহস, হে? আমার আত থাকিয়া সিগারেট নিয়া মাটিত ফালানি। বাহ, বাহ, বাহ। এই, আইজ পর্যন্ত পারছস নি 10 টেকা রুজি করি আমারে দিতে, আর 17 টেকার সিগারেট ফালাইছস। তোর তো সাহস কম নায় রে। না রে গো চাচি, আজকুর দিনটা তুমি চাচার লগে ই ব্যবহার করা ঠিক অইছে না। আজকুর দিনটা একটু কমপক্ষে মাফ দিতায় আছলায়। এই, তোর কাছ থাকি কিতা আমি ব্যবহার শিক্ষা লাগবো নি, হে? না, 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 না। তুমি আমারে মারছো লাঠে একটা। আচ্ছা, মারি দেও, আর কেউ দেখছে না, একমাত্র মেম্বার ছাড়া। কিন্তু পরার ফুয়ারে কিন্তু তুমি দুষতায় পারো না। এ কিন্তু একজন জনপ্রতিনিধি কিন্তু মেম্বারও। তো অইলে করি কিতা অইছে? হে কিতা গাছর গুটা উঠা অইগেছে না কিতা? কার টেকায় অইছে? তার কুনু বাপর টেকায় অইছে? না আমি তার মার টেকায় অইছি? না, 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 ও চাচি, আমি তো তুমার টেকায় অইছি গো মেম্বার। আমি ইতা কুন্তা মনো করছি না। তুমি যেতা মন চায় অতা কইতে পারো। আমি তো তুমারে অনুসরণ করি, অনুকরণ করি গো চাচি। তুমার মতো যুদি একটু অইতাম পারতাম, তে তো আমার জীবনটা সার্থক আছিল। ও বকা, আমারে ফলো কর। আমারে ফলো করলে তুমার লাভ অইবো। তুমারে লইয়া আমার বউত স্বপ্ন আছে আবো। ওই, ফলো করমু চাচি, খুব সমস্যা নাই। আচ্ছা, আজকে দিনটা আচ্ছা, আমি একটা জিনিস চিন্তা করি ভাই। ফাইমে অত লেট করে কিতা? ওই। যাও চাইন, দেখো চাইন গিয়া, অত লেট করে কেনে? ইগো বা দাও। ধরো। দিলাম। যাও রে। যাইয়ার, যাইয়ার, খাড়াও তে। লাঠি একটা মারছো, দুখাইছি না, কোথায় বাঁকা দিয়ে সব করছে। পাইলে ওরা কোন ঠিক বলে যা করছে, দেখো জানি। ও চাচি, বইতাম পারি নি? ব। আচ্ছা, কইতাম আছলাম। কিতা কইতে কও? না, কইতাম আছলাম আর কি, আজকুর দিনটা চাচার লগে ই ব্যবহার না করিও না, চাচি। তুমার পাও ধরি, চাচি। আজকুর দিনটা মাফ করি দেও, চাচা। আচ্ছা, পাও ছাড়। আচ্ছা, ও কও, আমারে কথা দেও। আল্লাহ রে বা, পাও ছাড়। আমার মাথাটা নষ্ট করি ফালাইছে যখন আমার আত থাকি সিগারেট নিয়া ফালাইছে। সিগারেট না ফালাইয়া সুন্দর করি আমারে কইতে পারতো। আচ্ছা, যা, তোর কথা রাখলাম আমি। আচ্ছা, আমি চাচারে বুঝাইমু নে। তুমি একটু মাথাটা ঠান্ডা করি। কইলাম নু আর মাততে না। একবার যুদি কইলাম, আচ্ছা, ঠিক আছে, চিন্তা ভাবনা করিয়া দেখি কিতা করা যায়। আবার একটা মাতো। আচ্ছা, আম্মা। বাবা, বাবা, ফাহিম, ফাহিম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আব্বা, দেখরায় নি তুমি, হি? সোনার চান্দে কি রঙে গোসল করিয়া আইরা। বাবা ফাহিম, তুমি কই থাকি নাও? চাচা, গোসলো গেছলাম, গোসল করা। গোসল? মরার গোসল না জিতার গোসল দেখো? বিয়ার গোসল করাত গেছলাম, চাচা। ও, আইজ কিবা তুমার বিয়া? আইজ ময়নার গায়ে হলুদ, কইল ময়নার বিয়া। বিয়ার গোসল না নি? জি, চাচা। চাচা, সীমার ই অবস্থা কিতা? কইছি তো। ও, সীমা বিয়াত আইছে, বিয়া না নি? বুঝছি, বুঝছি। একবারে না কইন্যা যে আইচ্ছা, আমার বিয়াত যাইতো, অত গর্জিয়াস অওয়ার দরকার কিতা তুমার, এ? যেখান বুঝছস অখান। একবারে কইন্যা আজি আইছি, জানি। তোরে একবারে লগে করি লইয়া যাইতাম নি। আব্বা, রাস্তাত যেহেতু পাইলাইছি, আর ছাড়াছাড়ি নাই, অন থাকি লইয়া বাড়িত যাইমু। ও কিতা? ও চাচা, সীমা ইতা কিতা কয়? আমার আইজকে বিয়া, তাই আমারে কই লইয়া যাইতো গি, হি? ওরে ফুত, আমার ফুড়িয়ে যেখান কর অখান। তুমারে আইজকে তো লগে লইয়া যাইতে অইবো, কারণ তুমার মা একটা বিশ্ব বেইমান। তুমার মায় আমার চান্দি গরম করি ফালাইছে। ইয়া আল্লাহ, চাচার দেখি মজা করা আর গেল না, হে? আপনার তো ভাবি, আপনে ঢং করতা পারইন। তা আমারে কিতার লাগি কইরা চাচা? ও সীমা, কও না, চাচা আমার লগে কিতার লাগি ইতা কররা? এই, কম মাত, চুপ! বেইমানর বেইমান। এই, তোর মায় কিতা কইছিল? কিতা কইছিল? আমার গেছ থাকি যে সেফ লাগাইয়া গনিয়া যে টেকা গুনতা আনছিল, কড় কড়, আর কইছিল কিতা? যে আমার ফুড়িরে তোর লগে বিয়া দিব। হে, অথচ অখন আমার ভাইও মাততো পারে না তোর মার লগে, বুঝছস নি? তোর মা যে চরম একটা বেইমান, এর লাগি আজকে আমার ফুড়িরে তুই বিয়া করাও লাগবো। বেইমান নি খালি, এক নম্বর বাটপার নি। তুমি ইতা করিও না। ও চাচা, আপনে ইতা কথা আম্মারে গিয়া কইন না কেনে? আম্মার লগে মাতুক্কা, আমারে কুদাইরা কেনে? এই শয়তানর শয়তান, তুই জানোস না ছোট থাকি তোর লগে আমার বিয়া ঠিক, তুই অন্য ফুড়িরে বিয়া করাত যাস কিলা? চাচা, দেখো নি, আমারে ঠেলাইলার। আমার ফুড়িয়ে তো ঠিকউ কর। তুমি জানো না নি, হুরুবেলা থাকি তুমার বিয়া ঠিক, তে তুমি কিতা লাগি রাজি অইলা রে ফুত? তুমি তুমার মার অষ্ট কাটাইলিছো, নায় নি? চাচা, আপনে তো জানোইন আম্মা কি জাত মানুষ। আমার আব্বায়ও ডরাইয়া আম্মার লগে মাতইন না, আর আমি কিলা মাতমু কইন চাইন? আপনার কিছু মাতার থাকলে নায় নি, আপনে আম্মার লগে মাতবা, আমার লগে ইতা মাতইন না কেনে? আচ্ছা রে ফুত, হুনো, আমি কুনুখানো যাওয়া যাবিত নাই। এক কাম করো, আমি তুমারে সুন্দর মতো কইরাম, গোসল টুসল যেহেতু করিয়া আইছো, আর তো কুনু চিন্তা নাই। চাচার লগে সুজা আমার বাড়ি চলো, বালা বালা। সাব্বাস, সাব্বাস, অত বাঘর বাইচ্চার লাখান মাতিরায় বা, হি? বাড়িত কেনে? ডাইরেক্ট লইয়া কাজী অফিসো আও। ও চাচা, চাচা, মজা করিও না রে ভাই রে। এমনেও আমার গোসলো লেট অই গেছে, বাড়িত না গেলে আম্মায় গাইল্লাইবা, মারতেও পারইন রে বা, আমারে ছাড়ি দেও, আমি যাইগি রে বা। এ হুন, বাহুজুলি মাত চলতো না, তোর মার লগে কিওর মাতরে? ও চাচা, এরে ও চাচা, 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 খাড়া রে বা, 1 মিনিট, ও চাচা, খাড়া, খাড়া, ও চাচা, তোমার পাও ধরছি রে বা, ওই তো না। শোনা চাচা, নে রে। ওই তো না। আমার মার লগে একটা বার দেখা করাইয়া দেও রে বা, নাইলে কিন্তু আমার অবস্থা খারাপ অই যাইবো, বুঝছায় তো, ও চাচা, শোনা চাচা, নয় রে। আব্বা, আমার এক কাম করি, আমরা বাড়িত যাই, দেখতাম আজকে তার মায় আমরারে কিলান গুলিয়া খাই। এ বেটি, বুঝিয়া মাতরে নি। আমি বুঝিয়া মাতরাম। পরে কিন্তু আমারে দোষাদোষি করতে পারতে না। তোমার ফুড়িরে তুমি চিনো না নি? আজকে আমি হয়তো তাইন আমরারে গুলিয়া খাইতা, নাইলে তান দিয়ে আমি আস্তে ভাই রে। হুন, হুন, কাজী অফিস থাকি আবার গিয়া আমরা আইমুনে তোর বাড়ি। খালি কাজী অফিস যাইমু, না, আইমু, না, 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 যাইমু, আইমু। আমার বাড়ি এখানে আগে, আমার লগে একটা বার দেখা করি আই। আগো মাই, জলদি, জলদি। ও, মান বাবা। খাড়া, খাড়া। ও, আমার বইনে আমার লগে যেতা করে, কথা ঠিক করে নি, কও চাই। তুমি তো আমার হকল ঘটনা জানো। ও যে আমার ফুড়িরে থইয়া। আচ্ছা, মাতরাম, ই ফুড়িরে ই একেবারে কইনা যে লইয়া আইলা কিতা লাগি? ও মইন ভাই, আমি কেনে কইনা হাইজ্জা আইছি বুঝো না নি তুমি? আমার ফুফু আমার লগে অত বড় বেইমানি করতে পারইন না। অতার লাগি ডাইরেক্ট কইনা হাইজ্জা আইছি, যাতে ফুফুর ফুয়ার বউ অই যিতাম পারি। ওরে বাবা, আমার ফুড়িরে একবারে সাজাইয়া লই আইছি। যাইরাম অখন আমার বইনর বাড়িত। গিয়া ফাইলেউ ফাহিমরে ধরিয়া লই আইমু একবারে আমার বাড়িত। ইয়ে, মামা, আপনে ইতা কিতা মাতিতরা? ফাহিমরে ধরিয়া লইয়া যাইতা কি? আমি বুঝলাম না। হ্যাঁ? আজকে তার বিয়া জানইন না নি? ও মাত্র তারে গোসল করাইয়া দিয়া আইছি বা, আমরা এখন গোসল করতাম, করিয়া বৈরাতি যাইতাম, লেট অই যার গিয়া। এ চুমকি, মামায় ভুল বুঝরা, মামায় মনো কইলা পাগলামি করা। তুই বুঝস না নি? তুই বেশ লড়লে কিতা লাগি গো? তার আর অখানো বিয়া আজকে। চুপ কর, চুপ কর কইছি। আর একটা মাতও মাতবে না। বুঝিলাইছি তো, তুমরা সবটিন এক ডালর। এই, আমার ফুফুজিয়ে তানর ফুয়ারে দেখাই দেখাই আমার বাপরে চুষিয়া খাইরা অতদিন থাকি। ছোটবেলা থাকি কইয়া আইছইন কিতা, "ভাই, তুমার ফুড়িরে নিমু।" আর এখন কিতা, অন্য বাড়ি থাকি মনে মাল বেশি পাইলিছইন, অতার লাগি হগুরে আনলিরা না নি? ওই তো নায়, আমি যাইরাম, ফাহিমরে দরকার অইলে তুলিয়া লই আইমু। ঠিক কইছে আমার ফুড়ি, ঠিক কইছে। যেখান কইছে অখানউ অইবো। আমার ফুড়িরে অখন লইয়া যাইরাম, আমার ফুড়িরে ধরিয়া লই আইবো দরকার পড়ে। আয় গো ফুড়ি, আয়। উবাতে যে দাপ্পার গফ দিরায় বাপে আর ফুড়িয়ে, বাদে বইনর কান্দাত যাওয়া বাদে দেখিও লুঙ্গি উঙ্গি নষ্ট অয় না জানি। তুমার তো আবার সমস্যা, লুঙ্গি নষ্ট অই যায়। এই মইনুদ্দিন, ইতা ভুলি যা, পুরানা দিনর কথা ভুলি যা। আগে ডরাইতাম ঠিক আছে, বইন হিসাবে, এখন আমার শত্রু, আমার লগে বেইমানি করছে, অখন আর ডর ডর নাই। ওই আব্বা, তুমি ঠিক কথা কইছো। এই মইনুদ্দিন হুন, আমার বাপে যা কইছইন ঠিক কইছইন। আমার বাপে আজকে কোমর বান্ধিয়া নামছইন। হয় আমার ফুফুজিয়ে ফাহিমর লগে আমার বিয়া দিবা, আর নাইলে আমি চুমকিয়ে ফাহিমর লাশ ফালাইয়া থুই আইমু। এক মাত মাতিলা, বড় ডরাইছি, আমিও ডরাইছি, ফাহিমেও ডরাইছে, তুমার বইনও মনো কয় ডরাই গেছইন দেবো, বুঝছো নি? বাপে বেটা গাছে গুটা, মায়ে ঝি আর গাইয়ে ঘি, কিতা করবায় তুমি কিতা বালা করি জানা আছে। কতবার গেছলায় বেটাই বাড়িত, কতবার ফায়ারিয়া গেছলায়, ফুয়া বিয়া দিল, ফুড়ি বিয়া দিল, ইতা বেটা। মইনুদ্দিন, তুই কিতা ইয়ার্কি মারে নি? হ্যাঁ? তুই কিতা ইয়ার্কি মারে নি? দেখাই তুই যদি দেখতে অয়, হ্যাঁ। চুমকির খেলা যদি দেখতে অয়, তাইলে তুই আয়। আয় আমার আমি তো এখন দিতাম না, আমি তো এখন গোসল করা দিতাম, বাদে মাই গো, তোর মুখখান বন্ধ কর। মইন, তোরে অত সময় সম্মান করি কথা কইছি, ভাতিজা হিসাবে, ভাগনা হিসাবে, বুঝছস নি? অখন আর সম্মান রাখতে না। এরে হুন, তুই যদি ইলা মাত, তুই অখন আয় বিয়া দেখতে। আইমু তো তুই অবশ্যই। গোসল করি আয়। আমি অবশ্যই আইমু, আমি অবশ্যই আইমু। ফুফুর বাড়িত খেলা হবে। বাপরে কইতে দে। গোসল কর, আচ্ছা। গোসল করিয়া বালা করি সাজিয়া গুজিয়া বিয়া খাওয়াত আয়। আমার ফুরির বিয়া ফাহিমর লগে অউ বাড়িত অইবো। কুনু পক্ষেও সম্ভব নায়। আহা, মইন তুই কিতার লাগি আমার লগে চ্যালেঞ্জ ধররে ক চাই? চ্যালেঞ্জ ধর, কুনু সমস্যা নাই। ইখানো জানিয়া রাখ, এই চুমকিউ জিতবো। হুন, তোর যদি বিশ্বাস না অয়, তাইলে আমার লগে আয়। বাড়িত গিয়া গোসল করার দরকার নাই। দেখবে, আমার ফুফুরে আমি কিলান জব্দ করি, আর ফাহিমর বউ অই। মাই গো মাই, কি আশা আশিতরা, বুঝছো নি? ই আশা কামো লাগতো নায়, অউ পর্যন্তউ থাকি যাও। তুমি আর ফাহিমর বউ অইরায় নায়, বুঝছো নি? ফাহিমর বউ যেগু আর অগু অর, বুঝছো নি? হুদাহুদিনো গিয়া অপমান অইও না, বাড়িখানো যাওগি। আর তুমার তানর লগে যাইতাম কইরা না নি? অন্তত পক্ষে অন্তত বিয়া খাওয়ার সুযোগটা দে। তুমরার যদি লগটা লই আমার বিয়া খাওয়া অইতো নায়, আমি গোসল করমু, করিয়াউ আবলাস চুপ করিয়া আইয়া বিয়াতে বৈরাতি যাইমু। সুজা মা, হুদাহুদি বেজার লাগাইস না, পারতে নায়, যাগি, বাড়িত যাগি। আব্বা, মইনে কিন্তু আমার গুছা তুললার, অউ কইলাম। তুমি মইনরে বুঝাই দেও যে আমি কুন বাপর ফুড়ি, যেখান কই অখান করি। কইছি আজকে ফাহিমর বউ অইমু, তার মানে অইমু, বাস শেষ। বাবারে ফুত, তর্ক করা যাইও না খামাখা, বুঝছো নি? এরে হুনো, আমি অখন যে নিয়ত করি আইছি, বৈরাতি ইতা কইলে, বৈরাতির গুষ্টি শুদ্ধ আজকে আগুন দি জ্বালাইমু। আগুন দি জ্বালাইমু, একবারে ঘর দুয়ার হকলতা জ্বলবো আজকে। গাড়ি গুড়ি যাইতায় নি সরিয়া, না, ইতাও অইতো নায়। আজকে আমার ফুরির লগে ফাহিমর বিয়া অইবো, তারপরে শান্তি পাইবায় হকলে, আর নাইলে অশান্তির আগুন কিলা জ্বালাইতে অয় কমরুদ্দিনে জানে। কমরুদ্দিনর কমরর লাড়া যেমনে খাইবায় হকলে, বমি ছুটি যিবো, বমি। আচ্ছা, আমিও দেখার লাগি প্রস্তুত, তবে গোসল করা লাগবো কিন্তু আমার। আমি একেবারে হাজি গুজি আইমু। তুমি তাইন যে কিতা করবায়, আমার ভালা করি জানা আছে। যা, যা, যা। আইলে তুমারে আমার ফুরিয়ে রুস্ট এখানর জাগাত দুখান। মইনা, মইনে তুমারে ডরাইরা না, অত জোরে মাতরা। বুঝিয়া মনে করো নি তুমার অউ ভলিউমে ঠান্ডা অইবা। দেখবে নি কিতা খেল খেলাই আজকে। হে না ডরাইতে পারে, হে তো আবার অয়, আমরা সাহস লইয়া যাইমু। আয়। আজকে ফাহিমরে বিয়া করিয়া চাইমু, কিতা মনে করছো আমার ফুফুরে? দেখছস নি? তানরে দিয়া কুনু কাম অয় না। খালি পাঠাইছি ফুয়াগুরে লইয়া আইতা। শেষ, তানরেউ খুয়াইলিছি। ও চাচি, অত অস্থির অও কেনে? বেচারা মনে অয় ফাহিমর পিঠ উঠ ঘষাই দের রে গো। আর হলুদ হলুদ মাখিয়া দের। সমস্যা নাই, আইবা নে। এই, তুই তো দেখিয়ার আস্তা একটা বেবাট। তাইন কেনে পিঠ ঘষাইতা, তাইন কেনে হলুদ মাখাইতা? ইনো তো মইনুদ্দিন আছে, আর কেউ লাগে নি? দেখো চাই এবলা, গেল টিউবওয়েল পারো গোসল করাত, হাওখানো গিয়া নাই। কুনানো যে গেছে গোসল করাত, হেউ জানে আর তার ভাইয়ার চারি অকলে জানো। তুকাইয়া পাইয়ার না। আমার ম্যাডামরে গিয়া কিতা বুঝ দিতাম আমি? কেন, অবশ্য ঠিক কথা কইছো। ফুয়ারে কেন পাঠাইছো? কুন টিউবওয়েলো? ই টিউবওয়েল পারো নাই, তুকাইতে তুকাইতে চাইরো বায়দি আমি চউখ মেলাইয়া চাইছি, কুনাখানো পাইলাম না। মানে, তুমি ইতা কি জাতর মাত মাতো? মইনে তো লইয়া গেল গোসলো, এখন ই কল থাকি আইছে কেনে? ওই, লগে তো সাইদও আছে। ওই, ওই। তারা দুইজন। ও বেটা, আমি কিতা আন্দু কইতাম নি? আমার মুখ কান বন্ধ করো। ও কিট্টু, হ্যাঁ, আমার ফুয়া কই গেল রে? আমি তো কিছু বুঝলাম না। কই গেল রে? আচ্ছা, মাথাখান ঠান্ডা করো। ফুয়ারে কিতা হাছু টিউবওয়েল পারো গোসলো পাঠাইছো, না কিতা ওটা ভাইয়ার সই লগে বাজারো গেল গি? মিজাজটা যে কয় রে গিট্টু, আচ্ছা তুই ক চাই। ও ক চাই, কস তো পেটটারে কিতার লাগি মাথা গরম করি। হে লঙ্গি লইয়া গেল, গেঞ্জি লইয়া গেল, ফুরি গোসল করবার লাগি কলঘাটো। এখন কিতার লাগি হে বাজারো যাইতো গি? হায় রে হায়, চাচি, ফট করি মিজাজটা গরম করিলাও। চাচা একটা সন্দেহর কথা কইছে গো। ও চাচা, বাজারো গেছে না বা, গোসলোও গেছে। ও বেটা মেম্বার, তুমি কিলা বুঝলায় হে যে গোসলো গেছে করি? আমারে অখানতা কও চাই, অত যে গ্যারান্টি রে বাবা তুমি আমারে দিলাইরায়, আমি কিতা টিউবওয়েল পার তনে আইয়া কিতা খিজালতি কররাম নি? টিউবওয়েল পারো নাই বেটা, এর লাগি তো আইয়া কইরাম, পাইরাম না। ই কিতা কও বা চাচা? আমি আমার নিজের চউখে দেখি আইলাম। আমি যে সময় তুমরার বাড়িত আইরাম, অউ সময় আমি দেখছি কলপারো, লগে মইনুদ্দিন আছে, আর অইছে সাইদ আছে, তারা দুইজনে রেডি অর গোসল করানির লাগি। আর তুমি কইরায় অখন গোসল করের না, ওই বাজারো গেছে গি, আমি কিলা বুঝতাম, কও চাই? আল্লাহ মালিক, বাবা রে বাবা, বাজারর কথা তো আমি এক কথার কথা কইছি বেটা, যে যাইতেও তো পারে। মুখ কান বন্ধ করো চাই। আচ্ছা। কলর পারো গেছইন। কিতারে গিট্টু? ও চাচা, ও চাচা রে বা। কিতা, কিতা বেটা, কিতা বে? তুমার ফুয়ারে ওই ভাই সীমা রে। আফায়, মদরিছ চাচা, কই বাবা, গলাত ধরি টানি টানি লইয়া যাইরা। হ্যাঁ? লইয়া যাইরা মানে? কত বড় সাহস। আমি মেম্বার। এ বেটা, তুই তো লইয়া গেলে টিউবওয়েলো গোসলো। আমি তো লইয়া গেছি রে বা। আর তারা লইয়া গেছইন গি হবায় থাকি। এই, তুমরা নু লইয়া গেলায় গোসলো কলপারো। তুমরা থাকতে কিলা লইয়া যায় গি? ও চাচি, অত বড় সাহস মদরিছ মিয়ার, হ্যাঁ? আমি যতদিন জনপ্রতিনিধি অনো থাকতে বেটায় কিলা লইয়া যায়, তাও আবার কিতা? এমড়া করবায়। হ্যাঁ? আমার এমড়া করবায় গিয়া। না, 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 চাচি, তুমি খালি অনুমতি দিলাও আমারে। অনুমতিটা খালি দিলাও। দেখবায়। মুখ কান বন্ধ তুমি কর। এটা পালিং দেখো, মুখ কান বন্ধ কর রে বাপ, বেকার। খালি ও মুখ কান আছে, তোর সুপা কান যদি থাকতো না, কুনদিন সিটে খাইবা বাটি আনি লাগিও না। চাচি রে গো। এই সাইদ, কুনবায় লইয়া যাইতে দেখছস? ও চাচি, আমরা তানরে গোসলো থইয়া গেছি, তানর দেখছি গোসল করা শেষ, আর আমরা গেছি গিয়া। গোসল করাত? জি অয়। বাদে? বাদে অত দেখি তানরে ওবায় টানি টানি লইয়া যাইরা। কেমনেদি লইয়া যার না অবায় আর? ওবায়দি লইয়া আইরা। এই বেটা বেদিশা, করো বেদিশা, তুই তো আমার ঘরর ভিতরে মাইর লাগাইয়া দিলাইছস। পয়লা নু কইলে হবায়দি লইয়া যাতে, অখন কেনে ওবায়দি লইয়া? তুই না আমরা ভাইর মাঝে, ভাইর মাঝে মাইর লাগাইয়া দিলাইছে। হারামজাদা মাইলে নেওরা। এরে বেটা গিট্টু রে, আমার ভাইয়ে ধরিয়া নাই নু ওবায়দি লইয়ার, হিবায় যার না বে। চুপ করো, চুপ করো কইয়া দিলাম। হুনো, তুমি মনো করিও না তুমি খালি চালাক, আমি সবটা বুঝি। ভাইরে লইয়া প্ল্যান খেলাইছো নানি, কুনু সমস্যা নাই। ওবায় তো লইয়া আইরা নানি, দেখি তুমার ভাইয়ে কিতা করে। চাচা, আমি যাইগি রে বা। ও, তোর লগে আমিও যাইগি রে। এরে, অনো উবাও। ইয়াল্লা, বিশ্বাস করো, আমার ভাইর লগে কুনু দেখা নাই, সাক্ষাৎ নাই, কুনু প্ল্যান নাই। আমার কিতা দোষ ইনো? তুমি বুঝার ভাইর লগে বুঝো। আমি বাড়িখান ছাড়িয়া বারা থাকি তো। হাসানি, এরে, অনো উবাও কইছি। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। জাগাত উবাও। এক পাও ডুলার চেষ্টা করবায়, তুমার লাঠি লইয়া তুমার পাও ভাঙিবা লাগবো। দূর, বুড়া কালো কিতা বুড়া আর তুমার ভাই দেখি হে কিতা গুন্ডামি, হে গুন্ডামি না, আমি গুন্ডা দেখবো নে। গুন্ডামি ভাইর লগে দেখাইও, আমার লগে কেনে দেখাইও? কইছি মুখ বন্ধ করতে। আব্বা! হ্যাঁ? কিতা অইছে গো মাই? ও, ভাই দেখো। কিতা? আমি তো কইন্যা বেটি দেখরাম। কইন্যা বেটি দেখরায় তুমি? আমি তো দেখরাম আমার ময়না পাখিরে সীমায় টানিয়া টানিয়া লিয়ার। ও আব্বা, ইখানো বেশ সময় নষ্ট করিও না বা, তাড়াতাড়ি আও। আব্বা, এই, এই, সীমা, এই, বুঝলাম না কিচ্ছু। তোর অত বড় সাহস অয় কিলান? তুই আমার শিকারিরে, আমার ময়না পাখিরে টানতে টানতে লইয়া যাইরে। এই বেটি, খবরদার। খবরদার কইলাম, আমার ফুড়ির লগে বিয়া অইতো ফাহিমর, আমার ফুড়ির ইচ্ছা অইছে, আমরা ধরিয়া বাড়িত লইয়া যাইরাম। অগো সীমা, আমার ফুড়ির শিকার, আমার ফুড়ির আতো সমঝাই দিলাও। এক পাও আগুয়াইবায় না, আমার ফুড়ির আতো সমঝাও। যেলা কইছি ওলা করো। ডরাইছি, হুকুম দিরে নি বে, কোমর ভাঙ্গা কমরুদ্দিন, ভুলি গেছস নি, আমার আতর পিটা খাইয়া তোর যে কোমর ভাঙছে। ইয়াল্লা, এরে, আমি কেউর শিকার উকার নায়। আমারে আল্লার ওয়াস্তে আমার মার কান্দাখানোর যাইবার দেও, আমার মার আউলা করো। একবারে মুখ বন্ধ, আর একটা সাউন্ড মুখ থাকি বারাইতে যেন নি। তোরে আরেকগে দাবি করিলাইছে, তোরে তো বাড়িত লইয়া যাওয়া যাইতো নায়। তোরে এখন এই মুহূর্তে ডাইরেক্ট কাজী অফিসো লইয়া যাইবো। আব্বা, আমার কিন্তু মাথা গরম অই যার, আমার সাড্ডা গরম অই গেলে কিন্তু বউত অসুবিধা অই যাইবো। কিতা করবে তুই? তারে চুপচাপ আমার চিল্লাইস না। তুই কেন দাবি আর খাটাই তারে আমার উপরে, আমার আতো তুলে দে। আহা রে, আহা রে, আইছইন, আই, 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 হরে যা। কিছু মাতো না। তুমরা কেনে বুঝরায় না? তুমরা কেনে বুঝরায় না? আমারে আম্মার আউলা করিও দেও। ওরে আমার মা হুয়াগি ফুয়ারে, দাদাহর কুলো লইয়া না, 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 না করতাম, হে? ওই, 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 তুই কুলো লইতে কিতা? আমার দামানরে আমি কুলো লইমু, তুই কুলো লই রাখে গু। এই। এই, তোর দামান কই ফাইলি বে? এই, এই সীমা, কিতা মাতস? হুশ বুদ্ধি জাগাত আছে নি? মুখ সামলাইয়া মাত কইছি, হি। তোর বাফে আমার বাফর শইলো আত তুলবা, আর আমার বাফে কিতা চুড়ি ফিন্দি আইছে নি? আমার বাফে চুড়ি ফিন্দি আইছে নি? আমার বাফর আত পা সবতা আছে কইলাম। মাইগো, তারার মাত কথা হুনিয়া কিন্তু আমার গুছা পাও থাকি কিন্তু মাথাত উঠি যায়। তুমি যদি কইলা খালি, তে আমি কিন্তু শুরু করিতাম। ওই, ওই, তুমার মাথাত উঠি গেছে, আর আমি মনো কয় পকেটো হারাইয়া বই থাকছি, নানি, হে? আল্লার দোয়াই, আপনারার কাছে জুরাত কররাম, আপনারা আমারে ছাড়ি দেউক্কা, আমি আমার মার কাছে যাইগি। আমি আপনারারে কথা দিলাম, আমি আর বিয়া করতাম না, আমার বিয়া করার শখ মিটি গেছে। আল্লার ওয়াস্তে মাফ চাইরাম, আমারে মাফ করি দেউক্কা। ইতা কিতা মাতো? এখনো তো বিয়াও করলায় না, তে শখ কিলান মিটি গেল তুমার? আগে বিয়া করবা, তারপরে না শখ মিটতো। এরে, কইরাম আমারে বিয়া করো, বিয়া করার পরে না শখ মিটতো, এর আগে শখ মিটবো কিনা? কিতা জমাতো? এ মাইলে নরি, তোরে বিয়া করতো কিতা লো? হি? তোরে বিয়া করতো কিতা? বিয়া আমারে করবা। ময়না, একমাত্র আমারে। আমি তুমারে বিয়া করমু না নি। আমরার ভিতরে আগে আগে একটা ইয়ে আছে। ও, না, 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 বিয়ার সাধ মিটাই। এই, খবরদার কইছি। আমিও চিনি। ময়না পাখি, তুমি কুনতা কও? কিতা কইতো? মুখর মাঝে ফিডার লাগাইয়া বই রইছে। আমি অখানো কইরাম, আমার মায়ে যেখানো বিয়া দিবা, আমি অখানো বিয়া করমু। তবে আমার এখান কথা, আমারে লইয়া বাড়িত যাও, আমি বাড়িখানো যাই। চিন্তাধারা করছিলাম তো তুমারে বাড়িত লইয়া যাইতাম রে ফুত, কিন্তু অখন আর বাড়িত লইয়া যাওয়া সম্ভব অইতো না। তুমারে লইয়া অখন ডাইরেক্ট যাইমু কাজী অফিস, কাজী অফিস থাকি এরপরে আমার বাড়ি। ওই মদরিছ না হুকনা মরিচ, হুন, দামান যাইবা আমার বাড়িত, তুই কাজী অফিসো লইয়া যাইতে কিতা, তোর বাড়িত লইয়া যাইতে কিতা? এই, ওই কিতা মাতরে তুই? হুশ জাগাত আছে নি? হুশ জাগাত আন। আব্বা, তারা বাপুরে মাতুরা নি। আমার জামাই আমার লগে যাইবো কাজী অফিস, যাইবো আমরার বাড়িত। তারা কিতা লাগি কেন বেজাল করে বেগি মানে জানো, বুঝো না। এরে, ধর, ধর। এই, আর গো, কইছি আত কাটি লাইমু, সাবধান অই যা। এই। শিকার আমার, আমি লইয়া আইছি, লইয়া যাইমু, আমি যেখানে ধর বেটি, লইয়া যা। তুমি আমার এই, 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 কিতা লাগাইছো আমার লগে? চাচা অইয়া, মামা অইয়া আমার লগে যেতা মন চায় অতা করো। অত বেল থাকি বুঝাইরাম, অত বেল থাকি সম্মান দিরাম। আমার সম্মানর কুনু ভ্যালু নাই? নাই নি? জুতা দি বাড়িয়া ঠিক করি ফালাই দিমু। কিতা কইলায়? তুমি তুমার চাচার উপরে জুতা চালাইতায়? আমার উপরে জুতা চালাইতো? এ, তুমি তুমার মার চাইতে আরো বড় বেয়াদব অইয়া বই থাকছো, হে? অয়, আমি বেয়াদব। আমার মা থাকি আমি বড় বেয়াদব। এখন আমি বুঝরাম, আমার মায় কেনে তুমাতানর লগে ই ব্যবহারটা করইন, তুমাতানর খাইছলতে ব্যবহার করইন। ফাহিম, তুমি অউ কথাটা কিলান কইলায়? আমার বাপ সম্পর্কে তুমার মামু লাগইন, আর তুমি আমার বাপরে কইলায় জুতা দিয়া বাড়াইলিবায়, হে? তুমি তো আসলে চাচি থাকি কম না, চাচি থাকি আরো দেখরাম দুই চামচ বলন। আমার আব্বা তুমার চাচা লাগইন, তুমি তুমার আপন চাচারে কইরায় জুতা দি বাড়াইলিতায়। তুমার মাঝে আদব কায়দা বলতে কিচ্ছু নাই। আদব কায়দা থাকবো কিলা, হে? আদব কায়দা তো থাকতো নায়। তুমরা যে ফুতুল আমারে নাচানি শুরু করছো, তুমরার লাগি বুঝা যার ই দুনিয়াত বেটাইন নাই। বেটাইন নাই নি তুমরার লাগি? সীমা, এক কাম করো গো মাই, চলো বাড়িত যাই। আচ্ছা, আব্বা, আমি কেন যাইতাম না? চলো। আরে আব্বা, আমরা চলো। আপনারা কেউ বাড়িত যাইতা পারতা নায়, সব আমার লগে বাড়িত যাইবা, আমার মার লগে বুঝাপড়া আছে। না, না, আমরা আর তুমার বাড়িত যাইতাম না রে বউ। আপনারা যাইতে অইবো কইছি, সব আমার লগে চলো। যাইতাম নায়। আমি দেখরাম, আমার টেকা পয়সা দিয়া আমি খাল সাফ করছি, খাল সাফ। যে আমারে জুতা দি বাড়াইতো চায়, আমি তার বাড়িত যাইমু কিলা? ঠিক কইছো আব্বা, আইও। আপনারা কিচ্ছু মাতবা না, আমার লগে আটো। যাই। আটো, তুমি যাই না, আটো। ও, আমি তো যেখান পাওয়ার পাই গেছি, তে আপনারে বাড়িত নিয়া আর কিতা করতায়? জি না, আপনারা সব যাইতে অইবো। আমার মার লগে আমার বুঝাপড়া আছে, আমারে কিতা ফুতুল পাইছইন নি তাইন? আউক্কা আপনারা। আও তো, দেখমু নে। আজকে এখন মেহমান মুসাফির আইরা পাক্কা, দূর দূরান্ত থাকি, বুঝছো নি? ইগুতা ফালাও না কেনে? উবা থাকি লাত মারি ফালাই দিমু। একবার করিয়া কমু, তুমি আবার কিতা করো? ও বাবা, চাচা, তুমারে তো কইলাম। গুন্ডামি দেখাইতা না নি? কিতা গুন্ডামি দেখাই না আউক্কা? আমার ভাইর লগে গুন্ডামি দেখাইও তুমি। আমার লগে। এই, ওগু ফালা আত থাকি। কিতা ফালাইতাম আত থাকি? তুই আমার হুরু, ইখান তোর মাথাত রাখিস। বাহ, বাহ, বাহ। বুঝলাম না, আমার হুরু ভাই, আমার হুরু ভাইর আতো চড় খাইয়া তুমি দেখি আতর তালি দিলায়, বিষয় কিতা আমি কিচ্ছু বুঝতাম পারলাম না। ওই হেলেনা, নাটক করিস না। আমার সামনে বউত নাটক করছস আমার লগে। আর নাটক করিস না। তোর ফুয়ার লগে আমার ফুরির বিয়া দে, আর নাইলে কিন্তু খবর আছে। ভাই, তুইও একবারে আতর, মানে, তালি খাওয়ার জুগা। ও চাচি, আমি তো বিষয়টা কুনতা বুঝলাম না। কিতা অইছে তুমার? আস্তা ধরি তুমি আহা, কইলাম না, অতটা বুঝাত যাইস না। যদি অতটা বুঝাত যাস, তে তো আমার প্ল্যানটা, মানে, সাকসেসফুল অইতো না। আজকে সাকসেসফুল অইছে। Plan success? ও চাচি, একটু ভাঙ্গিয়া কও গো। কইরাম, কইরাম, কইরাম। আমারে কইবার সুযোগ তো দিতে অইবো। আচ্ছা, কইরাম। বিষয়টা অইছে গিয়া, তাইন অইলা আমার দেবর, আর তাইন অইলা আমার ভাই। যে কুনু সময় আমার কান্দাত বা আমার বাড়িত গেলে। আর আজকে আইয়া হামাইছে সিনা টানাইয়া, বাহ, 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 বাহ। এর লাগি তো কইলাম, আতো তালি খাওয়ার জুগা, তুমরা অলা পাগল লাখান এই বাড়িত হামাইতায়। সব সময় অলা আইয়া হামাইও। আর আমি? ওই, ওই, বুঝলাম। তুমার ভাইয়ে আতর তালি পাওয়ার জুগা। মামা, চাচা সবে আতর তালি পাইতা। আর আব্বা? আব্বায় কিলা কিতা করতা? তুমার বাপ? তুমার বাপর ব্যাপারে আমি কেনে কইতাম? তুমার বাপ যুদি বাঘর বাইচ্চার লাখান অইয়া থাকতা পারইন তো থাকতা, আর নাইলে তাইন যেলা আছইন অলা। এ হেলেনা, লাত মারি বার করিয়া দিমু। আমি তুমার জামাই, আমি তুমার হুকুমদাতা, আমি তুমার কর্তা-হর্তা, আমি তুমার গার্জিয়ান, আমি তুমার সবতা। তুমি আমার হুকুম ছাড়া তুমি এক পাও ঘরর বারা বাইরে যাইতায় পারতায় না, নায় আমার গল্লা চালান। আইজ থাকি শুরু। বাহ, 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 বাহ। খুব খুশি অইলাম, খুব খুশি অইলাম তুমার ব্যবহারে। তবে তুমি এখন যে ব্যবহারটা দেখাইছো, ইলা যুদি দেখাইতে পারো, তে তুমিও ই বাড়িত থাকবায়, আমিও ই বাড়িত থাকমু। আর নাইলে কইলাম, তুমি যাওয়া লাগতো নায়, আমি ই বাড়ি থাকি বারাইয়া যাইমু। ভাবি, কিতা কইতা চাইরায়? মানে, আমার ভাই জামাই হিসাবে যুদি থাকতা পারইন, তে ই বাড়িত থাকবা, বিলাই হিসাবে থাকতা পারতা না, অখানউ না নি? একবারে ঠিক কথা কইছো। তাইন যুদি অউ ব্যবহার করতা পারইন আমার লগে, আর তুমি তাইন যুদি অউ ব্যবহার করতে পারো, তে বউ বিনি যেলা থাকইন, অলা আমি ঠিকউ ই বাড়িত থাকমু। আর যুদি তুমি তাইন আমারে ই সেবা যত্ন করি রাখতায় পারো না, ই ব্যবহার করি রাখতায় পারো না, আটতে বইতে উতরাইয়া যুদি বউ বিনির লাখান রাখতে পারো না, তে তো আর কিতা কইমু, তুমি তাইন তুমার ইন্তার স্বাধীনতা খুয়াইবায়। আচ্ছা, অনেক লেকচার হুনছি তুমার। আচ্ছা, তুমার কথা হুনিয়া আমার খুব গর্ব অর যে আমার বাপে আসলে একটা প্রকৃত মেয়ে জন্ম দিছে। আর কিছু কইতায় নি? অয়, আর অখান কথা। এখন ক, তোর ফুয়ার লগে কুন ফুরির বিয়া দিতে? ভাইসাব, আমি একটা জিনিস বুঝলাম না। অউ কিতা কইলাম তুমাতাইন্তরে যে তুমিতাইন অইলা গার্জেন, তুমিতাইন বুঝিয়া নিতায় কার লগে বিয়া দিতায় আমার ফুয়ারে। তুমাতাইন্তর বাগনা, তুমাতাইন্তর বাতিজা। আমারে কেনে আবার ইনো মুরব্বি বানাইরায় ভাইসাব? সাব্বাস, সাব্বাস ভাবি, আমার বাতিজা ঠিকউ কইছো। আমি ডিসিশন নিমু কার লগে বিয়া অইতো। তবে আমি একটা ভুল করিলিছি। ভুল অকটাউ কারণ অইলো গি আমি দুইজনরে কথা দিলাইছি। এখান কথা কইতাম চাইরাম। আপনার বাগনা আর ভাইসাব তুমার বাতিজা, তুমিতাইন তুমাতাইন্তর সিদ্ধান্ত লইলাও কার ফুড়ি দিতায় আমার ফুয়ার কাছে। আমারে ইনো আর গার্জেন বানানি যাইও না। তুমাতাইন্তর কাছে দুই আত চাই আমি মাফ চাই। আচ্ছা, এখন ভুল করিলিছি আকি, তাই অউ কত আকি কর, এবলা তুমাতানর ফায়সালা সিদ্ধান্ত, খুশি হিসাবে। আম্মা, আমি কুনতা বুঝলাম না, হে? তুমি কিতা মাত মাতো? আইজকে যে ফুড়ির লগে আমার বিয়া ঠিক করলা, ই ফুড়ির কিতা অইবো, হে? ওই, ওই, চাচি, ই ফুড়ির কিতা অইবো? ও ফুফু, আমরার কারণে যদি হি ফুড়ির জীবন নষ্ট অই যায়, আমরা নিজেরে জীবনও মাফ করতে পারতাম না। ওই হি ফুড়ি কিতা সিদ্ধান্ত লিবায়? আমিও অখান কইরাম, আমরার লাগি আরেক বেটির জীবন নষ্ট করার দরকার নাই। ফাহিমর হউ ফুড়ির লগেউ বিয়া অউক। ওই চাচি, হউ ফুড়ির কিতা অইবো? এই, তোরে না কইলাম তোর মাথাত বুদ্ধি নাই। তোর মাথা আছে, ঠিক আছে, বুদ্ধি নাই, তো অতটা মাথাত যাইতে না, সবটা বুঝাত যাইতে না। চাচি রে গো, অত মানুষর সামনে আমারে বেইজ্জতি করিও না। আচ্ছা, কইলাও, হউ ফুড়ির কিতা অইবো? নাটক। হ্যাঁ? নাটক হাজাইছি আমি, নাটক। নাটক হাজাইছো? মানে, অউ এরারে এখানো করবার লাগি, যদি তারা আমার অইয়া থাকে, ঠিকউ আমার বাড়িত আইয়া হামাইবো। অউ এখানো চিনছইন আপনে। এখন ঠিক করউক্কা তারা, তারার ফুড়ি কে দিতা। রাখো, রাখো। আমি তুমাতানর মাঝে আমি একজন বড় মানুষ, একজন সম্মানী, মাননীয়, আমি একজন সম্মানী। অয়, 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 অয়। আমি এখান সিদ্ধান্ত দিলাই, তুমার ফুড়ির মাঝে আর তুমার ফুড়ির মাঝে ইনো বড় কে? জি, বড় তো আমি। বড় অউ ফুড়ি। আমার ফুয়া ফাহিমর লগে বিয়া অইবো অউ ফুড়ির লগে। আমি সিদ্ধান্ত দিলাম। তুমিতাইন রাজি তো? খুশি তো? খুশি তো? আলহামদুলিল্লাহ। আজকে থাকি আমরা সব মিলে চলমু, আমরা এক মনে চলমু। আইজ থাকি আমরার মনো কুনু ভেদাভেদ নাই, কুনু জিদ নাই, কুনু হিংসা নাই। আইজ থাকি অইলো গিয়া আমার ভাই, আমার বিয়াই।